เป็นอะไรคือว่าเมื่อย ขี่รถ เมื่อย เย็นจ่อยๆ ว่าเมื่อย เมื่อยหั้นแล้ว โอ้ ไปเข้าในพุ้นก็ได้ เข้ายังหลายอยู่บ่เข้า ในใช้มันหมดแล้ว เดี๋ยวว่า เบิดเลยบ่มื้อนี้ เคยเห็นอยู่เนาะ โอ้ แสดงว่าเบิดมื้อนี้เลย อายคนเดียวว่า เอ้า พาไปเบิ่งแล้ว เออ พาไปเบิ่งอยู่ห่า ในใช้มันหมดก็ยังว่า เอาใช้บ่ได้อยู่ใช้ เออ อายแล้วลูกเอ้ย อย่าจักเฮ็ดได้ โอ้ อยู่พี่บ่ บ่ได้นั่นบ่ได้อยู่เพิ่นบ่ได้ หั้นเด้ มีไปจังนี่อย่าเว้า เฉยๆ อยู่ระยะแม่ว่านะ เออ อึดได้ อย่า เบิดเท่านี้ได้บ่แซน เออ เบิดเท่านี้ เออ เบิดเท่านี้ มื้อแลงก่อนจังซื้อกินกัน 2 โลก็มีเพียงนี่ อ๋อ เอาอยู่พุ้นกะได้ถ้วยหนึ่ง อยู่เทิงหั้นกระถังดำๆ ลูกซื้อกระถังหั้นเด้ เออ หั้นเด้ บ่ได้ถ้วยซ้ำมันนี่ บ่ อยู่พุ้นถ้วยหนึ่งนะลูก เออ แต่ว่าเอาไว้หั้นแหละ เอาไว้ควัน แสดงว่ามื้อแลงนี่บ่ได้มีมานะ มื้อแลงนี่เนาะ ซื้อเอาไหมบ่ ซื้อเอาไหม เออ ก็ซื้อดำโล 2 โล 2 โลนี่แหละ แม่ก็นะ โดยพี่น้องเนาะ กราบสบายดี สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ทางใกล้ทางไกลพี่น้องเอ้ยเนาะ ฝั่งลาวฝั่งไทยหรือทางต่างประเทศ ยินดีต้อนรับทุกท่านเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ เอา พบพ้อกับช่องบ่าวบุญเผยมื้อนี้กะครึ้มฟ้าครึ้มฝนแน่มื้อนี้พี่น้องเอ้ยเนาะ จักว่าสิตกหำมันบ่าวบุญเผยบ่จักเนาะ มื้อนี้กะได้ออกมาถ่ายคลิปข้างนอกเนาะพี่น้องเนาะ นำกันกับบ่าวแสนเพิ่นมื้อนี้ ถือว่าบ่ได้ไปขนมันมื้อนี้เนาะ ให้ทางภรรยาเพิ่นไปขนผู้เดียวมื้อนี้ เมื่อวานนี้ก็พากันไป ครึ้มแน่แดดแน่พี่น้องเนาะมื้อนี้เนาะ แต่ว่าทางเพิ่นก็ว่าฝนสิมาพี่น้องเนาะ เอา มื้อนี้ก็พบพ้อกันอยู่ที่เฮือนของแม่อุสาพี่น้องเนาะ ก็ถือว่าโดนได้พี่น้องเนาะ บ่ได้มาเฮือนแม่อุสาเพิ่น มื้อนี้ก็ถือว่าเข้ามาเยี่ยมยามถามไถ่ทั้งแม่อุสาเพิ่นก่อน เป็นจั่งใดเนาะ อยู่ดีมีแฮงอยู่ดอกพี่น้องเอ้ย เอ้า มื้อนี้ก็ถือว่าทางบ่าวบุญเผยเนาะพี่น้องเนาะ ได้รับหน้าที่เป็นสะพานบุญให้กับทางผู้หลักผู้ใหญ่ใจดีใจบุญเนาะ ซื้อข้าวเนาะ มาให้เพิ่นมื้อนี้พี่น้องเอ้ย สองกระสอบว่าซั่นเนาะ ให้กับทางแม่อุสาพี่น้องเอ้ยเนาะ เอา ว่าสิเป็นจั่งใดพี่น้องเอ้ยมื้อนี้เนาะ ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้องเด้อพี่น้องเอ้ยเนาะ เป็นเทื่อที่สองพี่น้องเอ้ยเนาะ ได้รับหน้าที่เป็นสะพานบุญให้กับทางแม่แก้วและก็พ่อสุขสวรรค์เนาะ ก็ก่อนอื่นก็ขอขอบบุญขอบคุณแม่กับพ่อหลายๆ เด้อเนาะ ที่ไว้เนื้อเชื่อใจให้ลูกเป็นสะพานบุญให้เนาะ ครั้งนี้ถือว่าดีใจหลายพี่น้องเอ้ยเนาะ ที่ได้รับหน้าที่เป็นสะพานบุญให้กับผู้ใดใจดีใจบุญ และก็เคารพฮักพ่อแม่เพิ่น เคยชดซอยมาตลอดเนาะ ทางบ่าวบุญเผยก็ดีใจแฮงพี่น้องเอ้ยเนาะ แบบตื่นเต้นแน่ก็นิดหน่อยเด้อพี่น้องเอ้ยเนาะ ก็เฮาก็ยังตื่นเต้นแน่เนาะพี่น้องเนาะ เอา ก่อนอื่นก็ขอบบุญขอบคุณพ่อกับแม่เด้อเนาะ ขอให้เพิ่นอยู่ดีมีแฮง สุขภาพร่างกายแข็งแรงเด้อพ่อกับแม่เด้อเนาะ เฮ็ดรายการเฮ็ดงานอันใดเนาะ ให้เจริญรุ่งเรืองในหน้าที่การงานเด้อเนาะ อยู่ดีมีแฮง เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานตลอดไปเด้อเนาะ เจ็บอย่าได้ ความไข้อย่ามี ขอให้มีแต่สุขกายสบายใจเนาะ ตอนนี้บ่ฮู้ว่าทางแม่อุสาเพิ่นมาแล้วบ่เนาะพี่น้องเนาะ เพราะว่ามาเพิ่นถามลูกเพิ่นว่าไปออกข้างนอกว่าซั่นเนาะ ไปเฮ็ดทานอยู่หลัก 10 พี่น้องเอ้ยเนาะ ยังบ่ทันได้มาอยู่ เอ้า จั่งใดก็ติดตามเบิ่งนำกันพี่น้องเอ้ยเนาะ ว่าเพิ่นสิมาตอนใด ไป เข้าไปอัปเดตเบิ่งเฮือนเบิ่งซานของทางแม่อุสาเพิ่นก่อนพี่น้องเอ้ยเนาะ บ่ได้มาโดนใด เป็นจั่งใด อยู่ดีมีแฮงอยู่บ่ เฮือนซานก็ยังงามคือเก่าอยู่บ่เนาะ แต่ว่าทางบ่าวเผยมาเห็นนี่ โอ้ มีเฮือนแม่อุสานี่แหละพี่น้องเอ้ย งามดีเนาะ แบบได้แบบหั้นนะพี่น้องเอ้ยเนาะ อ่ะ เดี๋ยวบดเดี๋ยวแดดอยู่ ไปพี่น้องเอ้ย เข้าไปเบิ่งไปชมนำกันเนาะ เด้พี่น้องเนาะ ตอนนี้ก็มาฮอดหน้าเฮือนหน้าซานเพิ่น มื้อนี้จัดไปเลยมื้อนี้พี่น้องเอ้ยเนาะ เด้ สองกระสอบ สอบหนึ่ง 50 โล สองสอบนี่ก็ 100 โลพี่น้องเอ้ยเนาะ แต่รถบ่าวแสนมามื้อนี้ จัดเต็มที่เลย มื้อนั้นก็ให้ทางเอหล่าเพิ่นสองสอบ โอ้ ป๊า เดินเฮือนเดินซานของทางแม่อุสาเพิ่นนี่ สะอาดพี่น้องเอ้ยเนาะ มายามใดครับ สะอาดยามนั้นเนาะ ไผอะนะ โอ้ จะว่าแม่นบ่จักอันนี้เนาะ ขี่จักรทะลึทะลึมานี่พี่น้องเอ้ย ผู้ หั่นเด้ ฮะ กะบ่เฮิงปานใด โอ้ ขี่จักรมาเองเนาะ สบายดีเด้อแม่เด้อ แม่ก็เมื่อยลูกเอ้ย เป็นอะไรคือว่าเมื่อย ขี่รถ เมื่อย เย็นจ่อยๆ ว่าเมื่อย เมื่อยให้แล้ว โอ้ เมื่อยเอาขึ้น ไปเข้าในพุ้นก็ได้ เออ ประตูเพิ่น ทางแม่รุ่นเพิ่น ภรรยา ทางแม่นุ่นเพิ่นก็มานำมื้อนี้ สบายดีเด้อเนาะ ไป ไปเข้าข้างในพุ้น ระวังเด้อ ทางแม่อุสาเพิ่นก็ โอ้ย พี่น้องเอ้ยเนาะ เพิ่นก็ แม่พี่น้องเฮือนซานเพิ่นก็สะอาดได้พี่น้องเอ้ย อันให้เพิ่นก่อน เห็นยามใดก็เพิ่นก็เว้า เห็นตลอดพี่น้องเอ้ยเนาะ อ๋อ หัวจังขอกหัวจังไคเพิ่นพี่น้องเอ้ย งามแท้นี่ ผักหญ้า หัวขอกหัวข่าเนาะพี่น้องเนาะ ต้นหมากพริกหมากเขือ ถือว่าอุดมสมบูรณ์เนาะ ฮอดรถน่ะต้องเหยียบให้มันเข้าได้กว้างก่อนน่ะจัง ผักบุ้ง เห็นเบรกมัน นี่บ่อนน้ำดอกน้ำใดเพิ่นเนาะ เอาหมดแล้วมันบ่เห็นเบรกมัน ปลูกทางนั้นก็มีหมากพริกหมากพายหมากม่วง โอ้ เพิ่นดังไฟสิเฮ็ดกินหยังเด้นี่เนาะ เด้ นี่หมากม่วงพี่น้องเนาะ พี่น้องสังเกตเห็นหยังบ่พี่น้องเอ้ย นี่ในใบมะม่วงนี่ มาบอกเลขบ่นี่เนาะ เออ หมากบวบ หมากเบียบนี่ พอได้กิน ทางแม่อุสาเพิ่นพี่น้องเนาะ ตาม เพิ่นก็ โอ้ ถือว่าเป็นคนดุคนขยัน แล่นหั้นแล่นนี่ เฮือนซาน สะอาดเนาะพี่น้อง เดือมมาบอยู่นี่ ว้า คักดี ไปเบิ่งข้างหลังบ้านก่อนเนาะ ว่าเพิ่นเฮ็ดหยัง บ่ได้เฮ็ดถ่านคือเก่าบ่ทางนี้ โอ้ ยังบ่ได้เฮ็ดเด้อปีนี้เนาะ หรือว่าเพิ่นไปย้ายเบิ่งเฮ็ดหม่องใหม่บ่ ต้นดอกแค เพิ่นหดน้ำตลอดได้เนาะ เอ้า หน่อไม้เลี้ยงน้องเพิ่นออกแล้วเด้พี่น้องเอ้ย น้องแม่น่ะ เออ ออกได้หน่อหนึ่งแล้วอันนี้เนาะ ผักหญ้าเราพี่น้องเอ้ยเนาะ เพราะว่ามันขี้ฝุ่นฟืนไฟนี่ก็ มันไหลไปนี่ก็งามเลยพี่น้องเนาะ เออ แล้วแสดงว่าทางแม่อุสาเพิ่นนี่ ลาวยาเผาถ่านแล้วอยู่นี่ ลาวยันลาวไปเฮ็ดหม่องใหม่แล้วพี่น้องเนาะ โอ้ ตั้งสะอาดดีเลยพี่น้องเนาะ เฮือนซานของแม่อุสา ลาวเป็นคนสะอาด แล้วก็เป็นคนรักษาพี่น้องเนาะ รักษาหรือว่าทางผู้หลักผู้ใหญ่ใจดีใจบุญเพิ่นเนาะ เพิ่นเฮ็ดให้เฮา เพิ่นสร้างให้เฮาเนาะ เฮาก็รักษาของที่ผู้หลักผู้ใหญ่เพิ่นให้เนาะ อันนี้ก็เป็นสวนผักสวนหญ้าของเจ้าหนึ่ง โอ้ ต้นมะฮุ่งเพิ่นเด้ สะอาดพี่น้องเอ้ยเนาะ เพิ่นเฮ็ดให้เฮา เฮาก็ต้องรักษา ทำความสะอาดดูแลเนาะ โอ้ ดีดีดี ถือว่าแม่อุสานี่ถือว่าแลเฮือนซาน ฮักสมฮักษา คิดเบิ่งว่าทั้งแม่เพิ่นออกไปเฮ็ดเวียก ก็ยังให้ลูกเฝ้าเฮือนพี่น้องเอ้ยเนาะ บ่ปะเนาะ ทางแม่อุสาเพิ่นบ่ปะ ให้ลูกชายเฝ้าเฮือนเนาะ ก็ถือว่าเฮือนเพิ่นนี่งาม สะอาด คักๆ มันพี่น้องเนาะ ถือว่ามีเข้าแต่สองสอบมื้อนี้เนาะพี่น้องเนาะ เอาจั่งใดก็ติดตามรับชมเบิ่งนำกันพี่น้องเอ้ย ทางแม่อุสาเพิ่นสิตื่นเต้นดีใจส่ำใดมื้อนี้เนาะ โอ้ สมกับเพิ่นดุหมั่นขยันอยู่เด้นี่เนาะ เฮือนซานสะอาดสะอ้างพี่น้องเอ้ย เบิ่งยามใดก็งามยามนั้น เฮือนของทางแม่อุสาเนาะพี่น้องเนาะ คักคักคัก ไปพี่น้องเอ้ยเนาะ เอาไปถามไถ่กับทางแม่อุตสาเพิ่นก่อน บ่ได้พบพ้อเพิ่นแต่โดนนะเนาะ ไผน่ะ ไปไผน่ะ โดย สบายดีเด้อแม่เด้อ ดีลูก เออ สบายดี เมื่อกี้เป็นเพราะหยัง ก็ขี่รถเนาะ ก็ขี่รถ บ่เป็นหยังดอก เออ เพิ่นนั่นล่ะ ขึ้นไปเอาน้ำมาให้กินละบัดนี้ คือเก่า ขออนุญาตได้ไหม ถือเกิบขึ้นเลยได้นี่ บ่หยอกเจ้าซื่อ บ่หยอกซื่อว่าเฮือนงาม ไผสิกล้าถือขึ้นเนาะ อ๋อ เดือมมาบคือเก่าได้พี่น้องเอ้ยเนาะ เดือมมาบคือเก่าเนาะ โอ้ มีน้ำเย็นนี่บัดนี้ โดย เออ เบิ่งแหน่พี่น้องเอ้ยเนาะ โดย เพิ่นครัวของทางแม่เพิ่น โอ้ มีแต่อันกาบอันนั้นเด้ แมงไม้เด้ลูก แมงไม้บ่ บ่ยามดอกแมงไม้ เฮาปัดออกคู่มื้อก็ได้เนาะ โดย โดย แต่ประตูนี่ยังเอาโซ่ล็อกไว้เก่าบ่ ล็อกบ่ได้เลยบ่ มันเป็นจั่งใดนี่ มันหาว โอ้ มันต้องไล่กกใหม่บ่แม่ ก็อันนั้น หึ มันต้องไล่กกใหม่บ่ตัวนี้ มันเข้านั่นนี่อันแหละ นี่ อ๋อ เข้าบ่ได้อันนี้นะ บ่ได้ตัวนี้ คือทางเทิงคือยังเขินหลายอยู่เนาะ บ่เข้าเนาะ เออ บ่ได้ เออ ขนาดคือกันเลย ฝนตกเต็มหมดน้ำในห้องเลย นี่ต้องไปนี่เนาะ นี่แบบนี้ นี่ มันบ่อยู่อะนะ เออ ขออนุญาตเข้าเบิ่งเด้อ โดย อันนั้นแม่สิอิ้วไว้อีก บ่แล่นแบบนี้นะ นี่ มันเป็นไดมันเงื้องว่ะ นี่น้ำมันเข้ามาในนี่ลูกเอ้ย เต็มหมด แม่ก็ชุบแล้ว ยามมื้อคืนที่ว่าตกเมื่อวันมื้อนึงน่ะเด้ เข้าบ่ เข้าได้ครึ่งคุ แม่แบบว่ามันชุบแล้วก็ปั้นไว้เป็นคุหั้นนะ เออ มันเข้ามานี่ โดย ได้ครึ่งคุพุ้น ได้ครึ่งคุ ได้ครึ่งคุอย่างเด้ อันนี้แม่ก็ออกไปพุ้นหมด อันนี้หั่น พัดลม พัดลมก็ออกไปหมด นี่ต้องให้ ตกแล้วแม่ก็บ่ได้อยู่แล้ว ตกแฮงหั้นนะ เออ ตกผ่ากัน คันลมบ่ลมแล้วก็บ่เป็นหยัง ตกธรรมดา บ่มีบ่อนหัวดอก ลึงเข้าล็อกบ่ได้บ่นี่ บ่ บ่ได้ลูก มันเก่าแล้วมันเหี่ยวนะ ใหม่เหี่ยวนะ เออ ต้องได้เฮ็ดใหม่เนาะ มัดไว้ มัดไว้ลูก ก็ได้ฮุบออกมาเนาะพี่บัดนี้ เพราะว่ามันหัวเนาะ แม่ก็นอนอยู่พี่นี่ นอนอยู่พี่ อันนี้เสื้อผ้ามาไว้อยู่พี่ โดย เวลาฝนตกเด้ สั่นนะ ฝนเข้านะฮะ บัดนี้ห้องลูกชายผู้นี้เนาะ โอ้ย แม่น บ่ได้เป็นหยังตัวนี้ ตัวนี้มันบ่ แล้วก็มัดคือกัน มัดคือกันลูก มัดคือกัน มัดคือกันหมด อันนี้มัดคือกัน อันนี้เด้อ มัด อันนี้ก็มัดนี่ โอ้ มันบ่ได้ลูก อันนี้มัดหมดเลยค่ะ อย่าเลย ล็อกบ่ได้เลยบ่ บ่ มัด เออ ได้อันนึงลูก ได้ตัวลุ่มหั้นนะ ได้ตัวลุ่ม ตัวเทิงบ่ได้ มันต้องให้ช่างมาเบิ่งให้ใหม่เนาะ โอ้ย อันนี้ก็ตัวลุ่ม นี่ตัว เพราะว่าไม้มัน เฮาซื้อ สมมุติว่าเฮามาเอาไม้ใหม่มาแล้วมันหาวมันหยังละบัดนี้ มันเหี่ยวแล้วเนาะ มันเหี่ยวแล้วนะ ใหม่มันก็เต่งตึงหั้นนะ มันก็เข้าได้ แม่น แต่อีงาม ที่นี่งามบ่หันนะ บ่ว่า แต่ว่ามัน มัดไว้บ่เป็นหยังดอกลูก แต่ว่ามันว่าเก่าแล้วมันจังสิเข้าง่าย อย่าแหละลูกเอ้ย บ่เป็นหยังดอก โอ้ย ระวังไว้ตัวนั้นแหละ น้ำมันหลายโพดตัวนั้น โดย โดย มาแต่ไสซะเมื่อกี้นี่นะ เอ้า ลูกก็อยู่พุ่นเนาะ ลูกก็อยู่พุ่นเนาะ ไป ไป ก็อยู่เทิงอยู่แต่ว่าเนาะ อยู่ไสก็ได้ เอาน้ำให้บ่าวแซนเพิ่นกินก่อน เดี๋ยวได้ลูกน้ำเย็นนี่ เป็นบัด อ๋อ เด้อ เอาน้ำมาให้ได้นะ เนาะ ว่าตื่นว่าตะกี้ว่า เนาะ ตะกี้เอาประตูโจยได้นี่ สบายดีเด้อเนาะ สบายดีพี่น้องเอ้ย เออ โอ้ย เป็นจั่งใด แดดแฮงอยู่บ่ โอ้ ก็แดดแฮงอยู่ เออ แต่ว่าพอใส่แว่นเข้าไปแล้วบดมื้อ บดมื้อ ขับเป็นมื้อ บ่แพ้ตาเอาแหละ แฮงเด้อ มีแฮง ไข้เบิดคืน เมื่อคืนไข้หวัดอีกแล้ว ให้กินน้ำเย็นยังตื่มแล้ว บ่ แม่ยังมีแฮง มีแฮง มีแฮงอยู่ฮะ มีแฮงอยู่แต่ว่าน้ำเย็นเด้เนาะ มันพิษทั้งไข้ พิษทั้งหวัด พิษทั้งไอ เออ พิษเบิดทุกอย่าง พอมีแฮง กินน้ำที่นี่อ่ะดีสุด ขออนุญาตติดไมค์แม่ก่อน ถามก่อนเพิ่นมาแต่ไสกินนี่ คือขี่รถจักรมารุ่นบ่ได้ใส่หมวกใส่หยังเลย มาเป็น บ่ มาบ่สบาย กุบเด้ มันสิปิ้วแล้วลูก เออ เอาไปใส่ ปะไว้อยู่เฮือนเสี่ยวพุ้นแหละ ปะไว้อยู่พุ้นกุบก็ได้ บัดมากบ่ได้ใส่กุบคือเก่า ไปก็คือเก่า ไปหยังน่ะ ไปอัน คนพื้นลูก คนพื้น โดย ไปเฮ็ดทาน โอ้ บ่ได้เฮ็ดอยู่นี่ ไปเฮ็ดอยู่พุ้นบาดนี้ บ่ บ่ได้เฮ็ดอยู่นี่ลูก ไปเฮ็ดอยู่พุ้นบาดนี้ เออ มันหลายแน่เนาะ เขาพอได้แน่หั่นนะ อยู่พี้บัด มันแบบจั่งใดนี่แหละ พื้นก็ได้ ได้เทื่อละหกสอบ เจ็ดสอบ แปดสอบหั้นเด้ บางเทื่อก็คันอีหลีเราก็หาซะเป็นครึ่งเดือนนี่สิ ได้แค่ 10 สอบนี่สิ เฉพาะอยู่นี่บ่ โดยเฉพาะอยู่นี่ โอ้ คันอยู่หั่นปกติคันจูดเดี๋ยวนี้หั่น สมมุติว่าจูดมื้ออื่น ได้ 10 สอบหั้นเด้ โดย ก็เป็นเงินมันก็หลายแน่ลูก อยู่พุ้นน่ะสิได้ตาม พอได้ตื่มแน่กัน คาดหมายไว้ด้วยเนาะ โดย กับขายก็บ่ยากหั่น อยู่พี้บ่ยากได้ แม่คน แม่ไปเลาะมันก็หกเจ็ดสอบก็พุ้นแหละ จนฮอดอันบ่อนขายน้ำพุ้นเด้ โรงงานน้ำพุ้น โอ้ พุ้นแหละ โอ้ พุ้น ไปขายเองบ่ ไปขายเอง หกเจ็ดสอบมันก็ได้ สอบ 30 ลูก สอบหนึ่งเท่าไหร่ 30 30 30 บ่ได้ แบบว่าในบ้าน กระเป๋าเขาซื้อเองเนาะ ซื้อเองหมด อ๋อ หน่วยละ ซื้อเอง 2,000 อยู่พุ้นปะ คันแก่ไปเองก็สอบ 40 สอบ 40 สอบ 45 บางคนหั้นนะ เพิ่นเอาเป่าโซเป่าเด้ คันว่าเพิ่นเอาหมดกันนี่ แต่ว่ามี 10 ไปเฮ็ดอยู่พุ้นน่ะ ไม้ตอกเฮาซื้อคือเก่าบ่ บ่ บ่ได้ซื้อแล้วลูก ไม้นั่นน่ะ เอามาหั่น บ่ ไปเก็บเอา ไปตัดเอาหั่นนะ ตัดเอา เอาเลื่อยน้อยตัดเอานั่นนะ เอาไปได้แปลนบ่เพิ่น โดย เพิ่นเลยบ่ ก็แปลนคือเบื้องนั่นเด้ลูก แบบนั้นแหละ ตรงก็ขึ้นบ่อพัดนั่นเด้ เบื้องนั่นเด้ ตู้บ่อพัดนั่นนะ หลุดบ่ หลุด กว้าง ไม้พอได้อยู่ พอได้เฮ็ดอยู่ ส่ำขาส่ำแข้งไปหั้นแหละ ตัวใหญ่หลายแม่ก็เอาบ่ได้ เวลาหลุดมันก็เฮ็ดอยู่หั่นแหละเนาะ เพิ่นก็ถมจูดได้มื้อนี้นะ เพิ่นถมจูด เฮาก็ถมจูด เฮาก็เฮ็ดตามเหื่อแฮงเฮาเฮ็ดได้แน่เนาะ เฮ็ดได้ ใหญ่ แน่ลูก ไปเอาก็ ใหญ่นี่ก็บ่ได้ แม่บ่ไหวได้ส่ำนี่ เห็นบ่าก็เลยนะ เราก็บ่ได้ไปเฮ็ดทานบ่ได้ บ่ บ่เห็นนะ จักไปอยู่ไสบ่ฮู้ เมือบ้านแล้ววะ ย่านเมือตัดอ้อยหั้นนะลูก เมือตัดอ้อย โดย ลูกก็บัดผู้น้อยหั่น แบบว่าเมือ แบบว่าเมือตัดอ้อยแล้วก็เอาเมือนำ บัดมาแล้วก็เอามานำแล้วผู้น้อยหั่นเด้ ผู้น้อย ผู้ใหญ่อยู่ไปตามลำพังเขา อยู่ในเฮือนเขานะ กินข้าวแล้วบ่มื้อนี้ มื้อนี้หั่นยัง ยังอยู่ กินตอนเช้าหั่นแหละ เออ ถือว่าไวเด้อขับรถมานี่เนาะ บ่ ก็ธรรมดาลูก ธรรมดา เพราะว่าแม่ก็คิดอยู่ว่า โอ้ ลูกเต้าก็ครองแล้วปานนี้ว่า เฮิงเติบแล้วนี่แม่ว่า แต่แม่จะไวก็บ่ได้แล้ว บ่แล้ว ไวบ่ได้ลูก แบบธรรมดา ไปผู้เดียวบ่ บ่ได้กับลูกชายบ่ บ่ ผู้เดียว มีด่านตำรวจบ่มาน่ะ ฮะ มีด่านตั้งบ่ บ่ บ่ได้มีบ่ อ้าว คันมีก็อย่าแล้ว เพราะว่ากันน็อกเท่านั้นแหละ แม่บ่ได้ใส่แม่นบ่ บ่ได้ใส่บ่ มันสิขอโทษขออภัยเพิ่นตัวนี้ และคันว่าสิกวดหยังก็กวดได้ เพราะว่าแม่เอาไปหมดแล้วเด้ โอ้ เอาไป แม่ต้องรอบคอบเด้ เอาไปหมดแล้ว ใส่เบาะรถ ถ้าผิดก็ผิด แต่บ่ได้ใส่หมวกเนาะ เท่านั้นแหละ แม่ว่า โอ้ย ลูกก็ขอโทษขออภัย แม่ก็เฮ็ดได้ อันนะ ประมาณนี้แหละ แล้วเวลาขี่ไปที่ใส่หมวกกันน็อกไป แม่น ใส่หมวก มันก็ มันจังบังลมบังนี่แหละ เออ แม่น เนาะ ไปผู้เดียว ผู้เดียว เป็นได้จนมันเรียนแล้วบ่ คือจั่งใด กำลังเฮ็ดอะไร เรียนแล้ว เรียนแล้ว บ่มีพอดนแล้ว ในกีดินนี่หั่น เอาขึ้นหมดแล้วลูก ได้แล้ว ไม่กอง มีแต่ไปหาฟืนมาใหม่อีก ไปหาฟืนเอามาใส่ บัดนี้ไปหาฟืนเอามาใส่ แบบนี้มันสบาย มันสบายแบบนั้น สมมุติว่าเอามาแล้วกองระยะระยายมันยากลูก นี่แม่เฮ็ดแบบเรียบร้อยเด้อ ย้ายไปแล้วก็เอามาแล้วก็กองขึ้นมาแล้วโลด โดย แบบนั้นแหละลูก มีแต่ถ้า ยังบ่ได้กองอะไรเทื่อเนาะ บ่ จูดอย่างเดียวบาดนี้ มีแต่ว่า เออ พอดีแล้วเนาะ บ่อนหั่นบ่อนนี่ แจบแล้ว แซมใส่บ่อนมันเป็นหูเป็นหยังหั่นนะลูก แล้วก็ไปตัดพดได้บาดนี้ ไปเอาน้ำบาดนี้ จูด หลายขั้นตอนเนาะ คือยามฝนยามฝนเนาะ โอ้ สิงของสิงไคอัน ชุ่มชื่นเบิดเนาะ คือเขียวกุ้มอยู่ โอ้ย เต็มไปหมด แม่ขายหมดแล้วเด้ลูก ไถนี่ก็ขายนี่ ขายไว้ ขายบ่นี่นะ เออ เมื่อวานมื้อหนึ่งก็ขายนี่นะ หั่นน่ะเด้ เขาบ่ขายให้กูนี่ได้เนาะ วันนี้ เป็น โอ้ เอาจนเป็นกอเลยบ่ โดยลูก เออ กอหนึ่ง 15,000 หดซุมื้อบ่ได้แม่นั่น บ่ บ่ได้ซุมื้อแล้ว บ่ามื้อเท่านั้น บ่ามื้อบ่ บ่ามื้อลูก บ่หดซุมื้อดอก แต่คือว่ายามฝนยามหยังเนาะ ยาม บักพริกบักพร้ายเพิ่นก็เนาะ เผ็ดกะปาดเด้อ สี่สิบลาบเนาะ เออ บ่ได้ซื้อนะ พอได้กินอยู่ พอได้กิน ดุ อันนี้บี เออ พี่น้อง อันเบียร์ดอกหมากไม้หมากหยังหั่นนะ หั่นเด้ เออ จังได๋ก็ ค่า เอ้า ดู ค่า เอาเงิน แม่มาแต่ไสก็ค่า แม่ขอบ้านเฮานี่ บ้านที่อยู่นี่ เพิ่นเอาให้ เพิ่นบ่ได้อึด เป็นป่าลูก เออ เป็นป่า เป็นกอเลยเด้อ แล้วก็เอามาให้มันใหญ่ก็เลยขยายเอามาอีกบัดนี้ เมื่อยเนาะ เมื่อยเด้อแม่นะ เมื่อย เมื่อยแล้ว บ่นี่นะ เมื่อยแล้ว เมื่อยยังบืนไปเนาะ บ่ได้พัก เออ เมื่อยก็ยามันคิด ใจนี่มันใหญ่นะลูก แบบจะกินเนาะ มันบ่ได้เด้ ใจใหญ่ เออ ใจใหญ่เนาะ แต่ว่าแบบว่าเขาเบิ่ง แบบว่าร่างกายนี่ไผเบิ่งมันบ่เป็นตาแล้วหั้นนะ สมมุติ คันว่าแม่บ่ได้หันใจแสดงว่าเป็นผีเด้ จั่งซั้นนะลูก เอ้า แม่จ่อยหนักเด้ แม่เบิ่งอันนี้มันลงไปหมด คำว่าตาเตอนะ ครบ 10 มื้อแม่เจ็บตอนนั้นน่ะนี่ ปล่อยให้เป็นแบบนี้แล้ว แต่คืนนี้เพราะว่า คืนนี้เพราะว่าเป็นหวัดอีกหั้นเด้ ไข้หวัดเด้ลูก หวัดลงคอก็เจ็บนี่ แล้วก็เป็นหวัดอะไรเดี๋ยว พาไปซื้อยามื้อนี้ ไปยา เอาตัวอย่างไปนำพร้อมเด้อ เออ เอาตัวอย่างยาดีเจ็บท้องครับ อันนั้นน่ะ อันดีกระเพาะนั้นบ่ เออ เป็นกระเพาะบ่ สิพาไปซื้อ เป็นได้คือมื้อนั้น คือได้นำคลิปบ่าวแสน คือว่าเกือบบ่รอดว่ะ ฮะ เป็นจั่งใด ใช่ เป็นกระเพาะนี่บ่ กระเพาะ เอากระเพาะขึ้น บ่ให้เว้า คือว่ายังน้อยหนึ่ง ยังเท่านี้ลูก โอ้ยว่ะ คักหน่อยแน่ เออ ตาย หน่อยคักหน่อยแน่ คือว่า แม่ว่า ยังเด้หน่อยๆ บัดนี้ อีหลี ว่ะ ล้อนี่แม่ก็เอาน้ำมาใส่สระ เต็มไปหมด อันนี้ไม่สระ แม่ลองไปเนี่ย แม่เฮ็ดบ่ได้ จักเฮ็ดจั่งใดหั้นนะ ผู้เดียว ผู้เดียวอะ แล้วลูกเขาแล้วอยู่ในนี้ ลูกจะเฮ็ดหยังได้ ลูกหั่น จิมมี่มันก็ไปโรงเรียน จะหม่ำอยู่เด้ แล้วก็ไปนำเอื้อยเมย์แน่ลูกว่ะ จั่งใดก็ไปหาเพิ่นแน่ แต่ก็เพิ่นแล้วแต่เช้า เพิ่นเอายาให้กินแล้วแผงหนึ่ง คือว่าอดข้าวอดน้ำมาจัก บ่ ก็กิน กันว่าอย่าว่าไปเฮ็ดเวียก บ่ ดื่ม กินอยู่เรื่อย ข้าว ข้าวก็มันเป็นอะไรกระเพาะนี่ฉันบ่ขึ้นว่ะ มันเจ็บ มันเป็นเนาะ ลูกกันแล้ว มันบอกอยู่ซื่อกับว่าเจ็บมากกับว่าไปหาหมอปั๊บดีแล้ว เป็นเรื่อยอยู่แบบขึ้น เอากินน้ำก่อน มันยัง อ่ะ นี่ได้น้ำลูก กินน้ำ เอากิน กิน เย็นเย็นน้ำมันก็ได้แซ่บแซ่บ แต่ว่าไข้ตอนนี้น่ะลดแล้วบ่ เซาแล้วบ่ บ่ ก็ไข้อยู่หั่นนะลูก ไข้อยู่ มันไข้ แบบว่าต้องกินยาตลอดนะ กินยาแต่ไปอยู่เรื่อย บ่ได้อยู่ คู่คาบข้าว เช้าแลง เช้าแลงนั่นแหละ ไป เมื่อยเด้ แต่ว่าร่างกาย แม่ เมื่อย ไปแต่ชีวิตเนาะ แต่ว่าใจใหญ่ซื่อ ไปเด้อ เออ ไปแล้ว ไปแล้วก็ขี่รถก็ค่อยขี่เด้อลูก แต่บิดอย่าลงไปหาเสี่ยว สำหรับเจ็บมื้อนั้นหั่น บ่ได้ บืนไปบ่ได้ คิดว่าใจแข็ง บ่ สิทำใจลองเบิ่งว่าซั่น บ่ได้ เป็นวินเด้ วินนี่นะ โดย โดย ก็เลยยาซะว่า เซาซะว่า มันเป็นไปแล้วยากว่ะ แม่น จะหม่ำว่ายาแม่เอ้ย ต้อง บ่ไปก็ยาแม่เอ้ย เมื่อยก็พักผ่อนก่อน เฮาก็ไปฝืนไปบ่ได้เด้เนาะ รักษาสุขภาพนำแน่แหละ เราก็เดียวแต่เนาะ ป้า ผู้เดียว ส่วนน้อง ดิ้นรนเนาะพี่น้องเอ้ยเนาะ เราก็ได้ อากาศร้อนมันปวดถึงตัว คือเฮ็ดเวียกนี่นะ ช่วงนี้คนเป็นไข้ได้จ้ะ แม่น ต้องระวัง นี่เลยอีหลอนะลูกเนาะ ยังบ่ไข้นี่ ยังบ่ไข้แหละ มันบ่พาไปตากแดด ช่วงนั้นมันขึ้นมาอีกนี่ ถึงเจ้านี่ยังเมื่อยอยู่ ไปแบบนี้ กินข้าวแซ่บอยู่บ่ กินข้าวหั่น แม่น ก็แซ่บอยู่ แซ่บอยู่เนาะ แซ่บอยู่ โอ้ โดย โดย โอ้ย ยังว่าบ่เห็นเถิงนะลูกเนาะ บ่เห็นเถิงบ่ นั่นยัง มื้อนั้นก็เห็น แม่น เฮือนเสี่ยวเด้ แม่ลูกก็ได้ บ่าวแสนน่ะเห็นอยู่พุ้นแหละ ไปครับแม่ มาเยี่ยมเบิ่ง แม่น บ่ได้เห็นเถิงคือกันนะนี่ก็มาเยี่ยมแม่อุสาก่อน ก็คือว่ายังน้อยหนึ่ง น้อยหนึ่ง ว่ายังน้อยหนึ่งว่ะ น้อยเดียว มันใกล้สิตายแล้วลูก เว้าความจริงโลด เออ ป๊าด บ่ว่านางมีไปซื้อยา บ่ว่าช่วงวะ ค่อยออก ค่อยขยะออก ค่อยออก แบบว่าขยะอันนั้นแบบนั้นอันนั้นแบบนี้ แต่บิดอันนี้เนาะ เดี๋ยวค่อย ค่อยก็ โอ้ย มีแฮงเด้อว่ะ ฉะนั้นบ่ว่าพอเท่าใดบัดอยากเข้า โอ้ยว่ะ บ่ตายแล้วบัดนี้ สองเทื่อแล้ว อยู่กกกะทันเทื่อหนึ่ง แม่เป็นหนักแบบนี้หั่น นี่บ่ สองเทื่อนี่แหละเด้ อ๋อ บ่ว่าสิสามเทื่อก็บ่ให้เป็นนี่นะหั่นนะ สำหรับนะลูก ซื้อยาลองไว้ นั้นเนี่ยบ่ให้มันขาดละยานี่ ลองไว้ บ่ให้มันขาด เพราะว่ากะว่ามันบ่โอเคเลย กินรัดไว้เด้อ มื้อนี้มันยังร้อนเนาะ ยังเมื่อยเด้อ เจ้าไปเฮ็ด กระเพาะนี่ก็ เจ้าไปเฮ็ด มันเป็นบ่แม่น ทานเฮ็ดหยัง เนาะ 4 5 ปี 6 ปีขึ้นหลังแล้วกระเพาะนี่ก็ได้ ซื้อยา ซื้ออยู่ห้างหมอโค้งหั่นบ่ ห้างนั่นบ่ยา แม่นแล้วลูกในหั่นเด้นั่นน่ะ ทางโค้งบ่ ทางโค้งนั่นแหละ ห้างขายยา เออ ก็ลงแล้วบ่ฮะ แล้วบ่ให้มันขาดจักเทื่อเนาะ ยาดีกระเพาะมันก็บ่ไหวกันแหละ เอามาแต่ใช้มันเทื่อมันขาดเคินเงินมันก็บ่มีแล้วบัดเนาะลูก มันคิดไปแล้วนั่นน่ะนะ มันซั่นเด้คนเฮา มันจะบ่มีอยู่เรื่อย สมมุติ โดย คันบ่มีจะกินหยัง สมมุติน่ะนะ ข้าวเบิดแล้วบ่ยามมื้อนี้ เออ ข้าวยังพอได้กินอยู่บ่ เอาข้าวกินนั่นบ่ แม่น อ้าว ก็หมดหั่นแหละลูก เบิดบ่ หมดแล้ว หมด บ่อยากเว้า เอาแหละ บ่อยากเว้า ยังเหลือเท่าใด ยังเหลือหลายบ่ บ่อยากเว้า คือว่าบ่อยากเว้า บ่ บ่อยากเว้านะ มันยังบ่หลายบ่ ยังบ่หลายบ่ ยังบ่อยากเว้า ชอบบ่ บ่ได้มาบ่ บ่ได้เองนี่ เออ ก็มาอยู่ มื้อแลงนั้น มาอยู่ แล้วเท่าไปแต่ละมื้อเนาะ แบบนั้น นี่แหละชีวิตเห็นได้จ้ะวะ เออ เอาเงินมาได้ซื้อไปสอบแล้วเป็นหยัง อยากหนุ่มเด้ คิดผู้เดียว แม่สิไปหาเงินแล้วลูกเอ้ย ก็คิดไปหลายอย่างได้ ซื้อไปสอบเลย ลูกก็ปะไว้ในนี้ คิดในใจอะนะ อ๋อ ปะ สิเฮ็ดงานบ้านอยู่บ่ อันนี้ เฮ็ดงานบ้านอยู่เมืองไทยพู้นแล้ว โอ้ คิดในใจอะนะ โดย มันก็สิบ่หนักหนาปานนี้ อันนี้ชูกับพื้นอยู่ปล้อมปล้อมหั่นนะ ใช้ข้าว ใช้ข้าวยังหลายอยู่บ่ข้าว ในใช้มันหมดแล้ว เดี๋ยวว่า เบิดเลยบ่มื้อนี้ ลูกก็เคยเฮ็ดอยู่เนาะ โอ้ แสดงว่าเบิดมื้อนี้เลย อายคนเดียวว่า เอ้า พาไปเบิ่งแล้ว เออ พาไปเบิ่งอยู่ห่า ในใช้มันหมดก็ยังว่า เอาใช้บ่ได้อยู่ใช้ เออ อายนะลูกเอ้ย อย่าจักเฮ็ดได้ โอ้ อยู่พี่บ่ บ่ได้นั่นบ่ได้ บ่ได้อยู่เพิ่นบ่ได้ หั่นเด้ มีไปจังนี่อย่าเว้า เฉยๆ อยู่ระยะแม่ว่านะ เออ อึดได้ อย่า เบิดเท่านี้ได้บ่แซน เออ เบิดเท่านี้ เออ เบิดเท่านี้ มื้อแลงก่อนจังซื้อกินกัน 2 โลก็มีเพียงนี่ โอ้ เอา อยู่พุ่นกะได้ถ้วยหนึ่ง อยู่เทิงหั่นกระถังดำๆ ลูกซื้อกระถังอะเด้ เออ หั่นเด้ บ่ได้ถ้วยซ้ำอันนี้ บ่ อยู่พุ่นถ้วยหนึ่งน่ะลูก เออ แต่ว่าเอาไว้หั่นแหละ เอาไว้ควัน แสดงว่ามื้อแลงนี่บ่ได้มีมานะ มื้อแลงนี่เนาะ เสื้อไหมบ่ เสื้อไหม เออ ก็ซื้อดำโล 2 โล 2 โลนี่แหละ แม่ก็นะ แล้วก็เพิ่นแล้วก็ไปซื้อมา โดย แบบนั้นน่ะลูก รู้จักให้เฮ็ด มันติดเพิ่นก็ เท่านั้นนะ แล้วเพิ่นแล้วก็ไปซื้อมา คันว่าติดเขาก็ 80 พันแม่นบ่ มันก็เหลือเกิน จะบ่แพงแต่ว่า มันก็โพดแล้วได้นี่ อะไรก็แพงหมด นั่นแหละแม่ เบิดข้าวมื้อนี้เนาะ เออ แม่สิชูหั่นนะ แม่ว่าหั่นนะ ติดเขาก็พอแล้ว แม่คิดหั่นนะ โอ้ เฮ็ดได้เด้ว่า ถือว่าเหมาะเจาะให้ทำมื้อนี้เนาะ วันศุกร์ วันศุกร์เนาะ วันเสาร์นี่ว่าสิพาลูกอันชุมนี่ไปนอนอยู่พุ้น ให้บักใหญ่อยู่นี้ มันซั่น มันซั่นน่ะลูก มันแบบบ่ได้เด้ บ่ได้เรื่องข้าวเรื่องน้ำ ผู้ใหญ่ได้ซอยเวียก เนาะ แม่ก็มีหยังก็ เอา ผู้ใหญ่ได้จังได๋ เจ้าก็ว่าเด้ รถแล้วบ่ สิเว้าให้ฟังเนาะ ยังบ่ได้เว้าด้าน เออ ลืมเลยเด้ รถหั่นตัวแม่ บ่ได้กันลูกดี เป็นปี 2 ปีแล้ว ลูกบ่ดีก็ได้ดีไปเนาะ จำม่ำบ่ดีอยู่นำ จิมมี่บ่อยู่ดีอยู่นำ ฟังความแม่หั้นนะ โดย บักใหญ่บ่ฟังความแม่จบ เออ ไปใส่ไปโลดแม่ว่า ไปใส่ไปเลย ก็บ่มีอีกในชะมโนจบ เอ้า คือว่านั่นน่ะ ชื่อมันไปคาทิม เอ้า บ่เอาลูก บ่เอาได้ ทำลูกเฮ็ดบ่ดีเด้อ เออ เฮ็ดบ่ดีเด้อ บอกบ่ให้ไป ไป บ่ให้ไปก็ไป มื้อนั้นจ่อยจัด แม่ท่าฮอด 10 โมง 9 โมงบ่เห็นมา แม่บ่ได้หลับบ่ได้นอน ซอดแจ้งเลย แม่บ่ได้นอนหั่น จนลงหมดเลยหน่วยตาเนี่ย เออ หมดคืนนี่แม่บ่ได้นอนเด้ เคร่งครัดนะเนาะ คิดฮอดรถคันนี้หั่นนะ เออ คิดฮอดรถ โดย คิดฮอดแท้ๆ หัวใจรถหั่นนะ คิดฮอด คันคนนี่บ่เห็นก็อย่ามัน คะแนนรถแม่เห็นหั่นนะ แล้วแม่ก็ไปจุดธูปแล้วมื้อนี้ อันนี้ด้านหนึ่ง อันนั้นด้านหนึ่ง อันนั้นด้านหนึ่ง โอ้ย บ่ให้จุดธูปแล้ว เอิ้นรถให้มาแล้วนี่ เออ แม่ว่าสาธุ จังใดก็ได้ แม่ธรณี พ่อธรณี อยู่ใช้อยู่ยาก็ได้ ขอให้มารถผู้ข้านั่น มาบ่ บ่ได้ เอาโกย บ่ให้เว้า ข้าวเดียวสิปงพะวานให้เพิ่นกิน โอ้ ให้ฮ้อนให้ล้นอยู่ไส เอารถผู้ข้ามา ให้มา เป็นอะไรก็ให้มา เฒ่ากุกิผู้เป็นอะไร เออ แม่ว่า นำตามอยู่แจใดหม่องใด แม่ว่านี่ บ่ทันได้ค่ำ ให้มันฮ้อน บ่ ประมาณ 6 โมง ให้มันฮ้อนจิตฮ้อนใจว่ะ มื้อที่สองได้จังมาได้ ไปซะ ไปผู้ ไปนั่นก่อน แม่ก็ได้ บ่ไหว นำลูกนี่บ่ได้ เว้าครบจริงโลด ไป แม่เมื่อยอดแล้ว ลูกผู้ชายหั่น ผู้นั้นหั่น ผู้ใหญ่หั่น แต่ชุมนี้พอไปได้ จะมีจะหม่ำนี่ เออ แล้วแม่เว้าชุมนี้ อันนี้ เออ มาแต่โรงเรียนมาล้างถ้วย บ่ได้มีแต่แม่ผู้เดียว บ่ บาดหมดนี่ ลงเด้ รถลงเด้มื้อนั้นเด้ รถอีปาเด้ ลงบาดหมด ครึ่งเดือนยังดี ครึ่งเดือน ผู้ใหญ่ บ่ไปเลยก็บ่ แม่ว่า เออ พอได้กินข้าวสารน่ะนะ เออ ผู้นั้นมากินทาน ผู้นี้มากินทาน พอได้กินข้าวสารมาไปเรื่อยๆ เด้ แม่หึนหั้นนะ แม่เหลือใจลูกเอ้ย เอา คอยบอกคอยสอนไปแล้ว บอกดีก็ดี อันนี้ว่า ลูกเอ้ย ไปเอาพื้นนะแม่ แก่ช่วยกัน แฮงเดียวกัน นี่ก็สองคนนี่ก็ใหญ่มาก็ฟังความนำเด้อ ฟังความพ่อแม่เด้อ ได้ยินว่าเราว่าบ่ฟังความไล่หนีไปนอนอยู่นอกโลดเหรอ เออ ไล่หนีแล้ว ไล่หนี ไล่หนีชื่อใครดีนำมาสมนูผู้ว่าเพิ่นก็สิขีดเส้นไว้แล้ว เออ ขีดออกแล้วแหละ เพื่อนก็ให้นอน เออ บ่ให้นอนเลย ความจริงอีหลี โอ้ แบบนี้บ่หั้นนะ ชีวิตของแม่ก็ฮู้อยู่ว่าแม่บ่มีไผ พี่ๆ น้องๆ อยู่ไส ญาติห่างๆ มีอยู่หั้นนะ มีก็มีซื่อๆ หั้นนะ เออ อาศัยบ่ได้ ผู้ดีก็ดีไป ผู้บ่ดีก็ อันนั้นยังว่าลูก อันนี้ เอาผู้เดียว ว้าว แม่นแล้ว อีหลีแน่นอนอยู่แล้ว ลูกเอ้ย บุคคลนั่นแหละเนาะ พี่น้อง เออ แน่นอน แม่เคยเห็นแล้ว ว่านี่มันสิธรรมดาเนาะ มันสิมีแต่ผู้หนึ่ง อันนี้บ่นี่ เออ ไปแล้ว ไปแล้ว ไปแล้วเด้ ไปแล้ว ผู้กกไปแล้วเด้ ไปแล้ว บ่อยู่ว่า บ่ บ่อยู่ ไปแล้ว มันบ่เป็นตาสะแตก แม่เว้าแล้ว นี่นี่โดดไป ผู้ใหญ่หั่นบ่เป็น คันช่วงนี้มีชวนอยู่ เบิ่งหน้าตาก็ฮู้อยู่ดอกอะนะ มีชวนอยู่อะนะ เออ ตัวนั้นบ่ ตัวนั้น ไปแล้ว หมู่มาหับเลยเด้ เริ่มใหญ่ อันนั้นก็ เป็นบ่าวนะ อันนั้นก็ล้มแล้วล้มอีกโดดแม่นบ่ ล้มแล้วล้มอีก เอ้า แม่ก็บอก แม่เมื่อยบอกแล้วลูกเอ้ย เบิ่งในแม่ยังแต่กระดูก แม่ว่านี่ บ่ให้เว้า บอกอยู่เรื่อย บอก ยุแบบนี้ลูกว่า ชวดหั้นนะ ชวดเลาะนี่ สี่เลาะเฮาก็จูดได้ลูก แล้วไปเอาอีกห้าเลาะปะไว้หั้นเด้ มันทันกินลูกเอ้ย อันนี้แม่ผู้เดียวยิงๆ จักสิเอาพื้นใส่เลาะ จักสิเอาพื้นลงแต่เลาะ จักสิกอง จักสิจูดหั้นนะ จักสิเบิ่งมัน จักสิไปเอาน้ำมาเด้ ประมาณกับพอดีซอยแล้ว บ่ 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 บ่ได้ลูก บ่ แม่เมื่อยอดแล้ว น้อยสองคนนี่จัก แต่บิดแม่บ่เว้า แม่เชยอยู่ อันนี้บ่ไหวแล้ว เปิด มื้อนี้แล้ว คืออยากเว้ามื้อนี้ บ่ได้ อดบ่ได้ อดบ่ได้ มัน เมื่อยแล้ว เหลือเกิน เออ เมื่อยเหลือเกินกับรถ แม่นี่ เป็นห่วงรถ นี่บ่นี่ เออ เป็นห่วงรถ แล้วรถมาแล้วแม่มีแฮงแล้ว นี่เด้ บาดนี้ พี่น้อง เพิ่นห่วงรถคันนี้แล้วเนาะ เป็นห่วงผู้หลัก จนไปอันน่ะ เนาะ จุดธูปสามหม่องสี่หม่องว่าซั่น เออ สี่ด้านพุ้นแล้วในดิน แม่นี่ เออ มาบัดนี้นำ เห็นบ่ฮ้อนรนอยู่บ่ได้เด้บัดนี้ บ่ให้จับ บัดนี้ มื้อนี้กุญแจช่องดอกเอาไว้เลยนี่ มีข่าวดีมาให้แล้วมื้อนี้ โดยลูก ซื้อข้าวมาให้ โดยลูก เออ เห็นข้าว เอาข่าวดีสงบอารมณ์ให้ สงบอารมณ์มาก่อน ฟังความแล้ว คือว่าแรก อะไร จนดมยาดม เอาเรื่องลูกจนต้องจะดมยาดม เมื่อยเด้อลูก เมื่อย อีกอย่างก็เป็นที่ว่าเจ้าเมื่อยน่ะ เจ้าคิดหลายนี่แหละ เออ คิดนำลูกแน่ คิดนำ ยาดมนี่ก็เก็บเอาเด้อนี่ เอ้า เอา เป็นเชื้อโรคมานำ นางน้อย นางน้อย เก็บหั่น โอ้ย ลูกเสี่ยวหล่า เนาะ เอาแม่อูเอ้ยว่าซั่น เฮาเก็บเอาว่าซั่น ทิ่มๆๆ เออ แม่ก็เอาเด้อ เวลาเป็นลมเด้อจ้ะ ซื้อไหม อ๋อ บ่ มันยังดีอยู่ ดีอยู่ อ๋อ ดี ซื้อเอาไว้แล้วเลย มันบ่มีหยังได้บ่แสนเบิ่งนี่ เออ ลูกเสี่ยว เก็บเอา โอ้ ติดโรคแล้วนี่ บ่เอา บ่เอา แม่ก็เก็บเอาแหละ ไปแล้วพุ้น อ้าว แม่ก็ เออ ลูกให้อะนะ แม่นางหล่าให้ลูกนางหล่าก็แม่ก็เอา แม่เอ้ย แม่อุว่าซั่น เฮาเก็บว่าซั่น แม่ก็เอาปั๊บ ซื้อให้ใหม่แล้ว เออ ง่ายแล้ว ซื้อเอาใหม่อันนี้บ่ได้เว้ยดิ ไปเบิ่งข้าวพุ้น โอ้ย เนาะ จักเบิ่งไว้ใส่ จักคนดีคนชั่วเลย เก็บอารมณ์ด้วย โอ้ย เบิ่งที่เดียวบาดเด้ ได้แล้วปะ นี่นะ อ้าว พี่น้องเอ้ย เออ จะไปโรงเรียนแล้ว เออ ก็ไปเลย จะไปก็ได้ เออ สิว่าอยู่ได้กับแม่ เออ ไปสิลูก จับยาดมมาดมเมื่อกี้ว่ามันดีใช่หรอ เออ เก็บเอาลูก เออ เก็บเอา เออ เก็บเอา เออ มันยังดีอยู่ ดม แดดแท้นี่เนาะพี่น้องเอ้ย แดดดีนะ ป๊าด โตจังวะ นั่นไงวะ บอกลูกบ่ฟังความก็อย่าเลยลูกบัดนี้เด้อ บ่ฟื้นหั้นแหละ ให้เป็นคนกระชุ่มนี่นะนี่ อยู่เฮือนอยู่ซานนะวะ สองสอบ เอาสอบได้ไหม สอบหนึ่งเนาะ เออ เอาไว้สอบแรกได้บ่ กระสอบหนึ่งก็เอาลูกเอ้ย สอบแรกได้เนาะ เออ ตัวใดก็ได้ดอกแม่ เออ จะไปก็ไปลูก พากันลูกกันได้สิเอาเผาไว้ให้ เอาเลขก่อนลูก เลขก่อนลูก เลขก่อน เลขอ้ายก่อน เก่งมากลูก เอาลงลูก ลงที่ก็ได้ เอาลงที่ก็ได้ อ๋อ โถ่ 50 โล โอ้เนาะ เดี๋ยว เด้อ หนึ่ง สอง สอง สาม โอ้ย ไอ้กินเนี่ย สม่ำก็บ่ได้ปัดเฮือนเนาะ จะหม่ำนี่เนาะ มีแต่แมงหนูแมงอันหยัง โอ้ย เหลือมาม่าแม่ เออ บ่หั่นเด้ เนาะ บ่ แม่เติมน้ำมันรถแล้ว เออ เพิ่นเอามาเอาลงให้แม่หมดก่อนนะลูก สองเป๋า เอาตัวหนักดี เอาไปเลยแม่บัดนี้ เดี๋ยวใช้บักสากนี่จ้ะ มันนอนบ่ลูก โอ้ สะดุดมือเด้อ เดี๋ยวๆ ซะ อึ๊บ เอาสะดุดมือเด้อ ตาแดงด้วย ทำไรได้หน้าตาก็เลย มีแต่ขี้ฝุ่นแล้วเหยมือมาก็ได้ มาทันเวลาพอดีจ้ะ เอาแล้วสิเบิดบ่ เบิดแล้วละ ข้าวเพิ่นอะ บ่ได้เอาถ้วยอีกซ้ำ เออ แพงแล้วลูกเอ้ย แม่ เด้อ พี่น้องเนาะ เรียบร้อย โอ้ย เจิญเทินบาดนี้เนาะแม่เนาะ เออ สองเป๋านะลูกเนาะ จัดให้สองสอบเลย สอบหนึ่ง 50 โล เป็น 100 โลอยู่นี่ โดยลูก เพิ่นซื้อให้สองสอบเลยนะลูกเนาะ โดย ถ้าว่ามื้ออื่นนี่ยัน หรือว่าบ่แลงได้ซื้อมาได้นี่เนาะ เออ ซื้อมาแล้วลูกก็ 3 โล เออ 3 โล โดย 3 โล เอา มื้อนี้ก็ มื้อนั้นก็ 3 โล จัดให้สองสอบเลยมื้อนี้ ถือว่าคิดหนักอยู่เด้กินข้าวนี่เนาะ โดย เอา ดี ยินดีนำพี่น้องเนาะ ผู้โชคดีก็คือแม่อุษานะครับ สองสอบมื้อนี้ ทั้งเบิดทั้งมวลนี่ก็เป็นเงินของทางแม่แก้วแล้วก็พ่อสุขสวรรค์ โดย โดย สาธุเพิ่น ที่เข้ามาให้แม่อุษามื้อนี้ ทั้งเบิดนี่ก็ 1,350,000 พี่น้องเอ้ยเนาะ อ้าว ดีใจบ่แม่ โดย ดีใจลูก ดีใจเนาะ โดย ดีใจลูก ดีใจแล้ว โดย ได้ข้าวกิน ดีใจแล้ว สองสอบนี่ สอบหนึ่งนี่กุ้มเหิงบ่ ก็เป็นเดือนละว่าเนาะลูก สิฮอดบ่เดือน แม่ยังบ่ได้ฮอดดอกแม่ว่า บ่ฮอดบ่ ยังบ่ฮอดก็ประมาณ 4-5 มื้อนี่แหละไป ตกสอบหนึ่งก็ไคแน่ โดย โดย เอา ดีใจนำพี่น้องเนาะ มี ขอบคุณ แม่ก็ ขอบคุณทั้งพ่อกับแม่เพิ่นหลายๆ เด้อเนาะ ที่ซื้อข้าวมาให้ ดีใจเด้อลูกเนาะ เพิ่นก็ได้ โอ้ย ดิ้นรน แม่เพิ่นก็สงสารทั้งแม่เพิ่นอยู่พี่น้องเอ้ยเนาะ ยังแต่กระดูกแม่ก็เฮ็ดแล้ว สุขภาพก็บ่ค่อยดีปานใดช่วงนี้เนาะ บ่ลูกเอ้ย เดี๋ยวฮ้อน เดี๋ยวฮ้อน เดี๋ยวหนาว เดี๋ยวเจ็บ เดี๋ยวไข้อยู่ว่าซั่น ไข้เมื่อคืนก็เบิดคืน คิดนำลูกนำเต้าก็ปานนั้นบัดนี้ มื้อนี้แม่ก็ยังไปตากแดดอีกฮะ บ่ตากบ่ได้ เรื่องคืนแม่อยากถมจูดโดยพอมีเงินแน่หั้นนะ ดีใจนำ มื้อนี้ก็มอบให้เพิ่นเป็นที่เรียบร้อยพี่น้องเอ้ยเนาะ ให้ทั้งแม่เพิ่นขอบบุญขอบคุณ โดย ทั้งลูก แม่แก้วกับพ่อสุขสวรรค์เพิ่นแน่ โดย สาธุ ขอขอบบุญขอบคุณเด้อ แม่หรือพ่อจังใดก็ที่เบิ่งผู้ข้าแต่วังหันเนาะ จนฮอดปัจจุบันมื้อนี้ จังใดก็ได้ เพิ่นก็บ่ได้ปะบ่ได้ถิ่มผู้ข้า ก็คิดฮอดคิดถึงเพิ่น แต่จังใดก็เพิ่นก็ช่วยทุกสิ่งทุกอย่างเนาะ สาธุ โดย สุขภาพแข็งแรงเด้อ พ่อแม่เอ้ย จังใดก็ได้ แม่พ่อปรารถนาสิ่งใดก็ขอให้พ่อและแม่ได้สิ่งนั้นเด้อ ให้โชคให้ลาภ โดย เงินคำให้ไหลมาเทมา แม่เอ้ย พ่อเอ้ย จังใดก็ได้ ไหลออกมื้อเช้า เข้า ไหลเข้ามื้อแลงเด้อแม่เด้อ เด้อพ่อเด้อ แม่แก้วพ่อสุขสวรรค์ ให้อยู่ดีมีแฮง สุขภาพแข็งแรง แม่และพ่อปรารถนาสิ่งใดก็ขอให้แม่และพ่อได้สิ่งนั้นนะแม่เด้อ โดย เป็นลูกเป็นแฟนลูกเต้าไปเรื่อยๆ อยู่ดีมีแฮง สุขภาพแข็งแรงที่สุด แม่และพ่อก็ได้แก่สาธุตะบุญตะคุณแม่เอ้ย สาธุ ยังเบิ่งยังแยงผู้ข้าอยู่ ขอขอบบุญขอบคุณ ขอขอบคุณขอบใจหลายๆ แม่เอ้ย พ่อเอ้ย จังใดก็ได้ สาธุตะบุญตะคุณแม่เอ้ย ให้อยู่ดีให้มีแฮงตลอดไป สาธุเนาะ โดยลูก สาธุ โดย ตะบุญตะคุณเพิ่น เพิ่นเบิ่งเพิ่นแยง ดีใจนำ จังใดก็ได้ผู้ข้าก็ได้นี่แหละชีวิต มีเฮือนมีซานจังใดก็ขัดๆ เขินๆ เรื่องนี้หั้นแหละลูกเอ้ย ก็หาไปชีวิตของแม่แบบนี้แหละ หลักๆ ก็คือตัวนี้แหละเนาะ โดย ตัวนี้ไป ตัวนี้แหละลูกเอ้ย พี่น้อง อุกแล้ว ข้าวนี่ที่สุด โล 15 ลูกเอ้ยนี่หั่น แม่ซื้อมันก็ 3 โลก็ 45 พัน โดย และมื้อแลงอีกแม่ว่า 3 โลก็ 45 พันหั่นเด้ แบบนี้เด้ มันก็สองเทื่อมานึงว่าหมดแล้วเด้ และซื้อมานะอีกสองเทื่อมาอีกก็หมดอีก ซื้ออีก โดย โดย เทื่อละแสน เทื่อละ 50 คันว่าจุดถ่านก็ ก็พอได้ซื้อ 10 โลอย่างนั้นลูก แล้วแม่เผาเด้ โดย โดย อ้าว ถือว่า เจ็บไข้ได้หนาวก็ไป สำหรับคลิปนี้ก็ถือว่ามอบข้าวให้ทั้งแม่อุษาเพิ่นเรียบร้อยพี่น้องเนาะ โดย โดย ลูกคือกันเด้อ ให้อยู่ดีมีแฮงเด้อ อยู่ดีมีแฮงกันเด้อเนาะ สุขภาพแข็งแรง ลูกบ่ได้ไปไสมาไสลูกเอ้ย ให้สุขภาพแข็งแรง ไปไสก็ได้ นำรถนำลางก็ให้ปลอดภัย เดินทางไปไสก็ให้มีผู้ฮักผู้หอมไปตลอดไป สาธุ ลูกก็ได้ เนาะ เอา สบายดีเด้อแม่เด้อเนาะ เอา ถือว่าจบคลิปนี้เนาะพี่น้องเนาะ ก็จะได้ขอตัวจบคลิปแล้วว่าซั่นเนาะ โดย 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 พบพ้อกันใหม่ บ่ได้พบพ้อเพิ่นแต่เหิงทางแม่อุษาก็ได้ โดยลูก มาพบพ้อเพิ่นมื้อนี้ก็ถือว่าจัดให้สองสอบเลย โดยลูก แม่ก็ดีใจเด้อลูกเอ้ย โดย โดย ดีใจ เอา ดีใจนำเด้อแม่เด้อ กำลังเจ็บกำลังไข้ บ่แม่นเว้า จักสิเฮ็ดจังใดแม่ก็ได้ และสู้ชนไปนี่แหละเนาะ อยู่เฮ็ดไปนี่แหละ บ่หาก็บ่มีเพิ่นว่าเนาะ โดย เฮ็ดกินใส่ โดย เดี๋ยวเอา สบายดีเด้อเนาะ โดย อยู่ดีแฮง สบายดี ดีใจนำ ทุกผู้ทุกคนเด้อ โดย เอาไมค์ก่อนเนาะ เอา เดี๋ยวจะยกเขาไว้ให้ก็ได้เนาะ เอา พี่น้องเนาะ ถือว่ามอบข้าวให้ทางแม่อุษาเพิ่นเป็นที่เรียบร้อยพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณเด้อทางแม่แก้วแล้วก็พ่อสุขสวรรค์เนาะ ที่ให้ทางบ่าวเผยเป็นสะพานบุญให้ในครั้งนี้พี่น้องเนาะ บ่าวเผยก็ดีอกดีใจหลาย ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้องเบิดสู่ผู้สู่คน หรือว่าหมู่เพื่อนเนาะ ที่ติดตามรับชมคลิปเนาะพี่น้องเนาะ เอา ก่อนอื่นก็ขอขอบบุญขอบคุณ อวยชัยให้พรแม่แก้วแล้วก็พ่อสุขสวรรค์ ขอให้เพิ่นมีความสุขกายสบายใจ อายุมั่นขวัญยืน สุขภาพแข็งแรง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสนเด้อเนาะ เป็นร่มโพธิ์ร่มไทรให้ลูกให้หลานตลอดปีตลอดไป ขอให้เจริญรุ่งเรืองเนาะ เฮ็ดหยังทำหยังก็ขอให้มีแต่ความสุขกายสบายใจเนาะพี่น้องเนาะ ก่อนอื่นก็ขอขอบบุญขอบคุณอีกเทื่อเด้อเนาะ ลูกก็ตื่นเต้นแหน่น้อยหนึ่งพี่น้องเนาะ เอา ดีใจหลายที่ว่าได้รับเป็นสะพานบุญให้ครั้งนี้เนาะ เอา สำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวจบคลิปแล้ว ไปพบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี บ๊ายบาย